안녕하세요, 화반입니다. 자, 오늘은 이제 원X 플레이어 이 키보드가 왔어요. 이 키보드가 와서 이거를 제가 좀 소개를 해드리려고 영상을 지금 찍고 있고요. 우선 제가 지금 결합을 했는데, 자, 결합을 하기 전에 모습을 보여드릴게요. 자, 이렇게 생겼습니다. 이렇게 생겼고, 예, 잘 보이시나요? 이렇게 생겼고, 굉장히 얇게 디자인은 돼 있어요. 그리고 굉장히 간단한데, 보면 여기 키보드가 있고, 여기 보시면은 터치패드가 들어가 있습니다. 터치패드가 들어가 있고, 굉장히 플라스틱 질감이 나는, 별로 마감 자체는 이렇게 좋지 않은 것 같아요. 예, 마감 자체는 별로 좋지 않은 것 같아서. 자, 보시면 여기 연결 부위가 있죠. 예, 연결하는 방법은 여기에 그 본체와 여기를 딱 이렇게 맞춰주면은 자석으로 해가지고 딱 딸려 들어가게 돼 있습니다. 예, 딸려 들어가게 돼 있고, 그리고 자, 이거는 커버 형식으로 이걸 덮을 수 있게 이렇게 돼 있어요. 예, 사용을 할 때는 이렇게 펴놓고, 뒤에 보시면은 스탠드 거치대를 이렇게 펴놓고 놓으시고 이렇게 사용하는 형식이 되겠습니다. 예, 보시면은 이게 이게 뒤에 스탠드 같은 경우는 각도 조절이 어느 정도 되거든요. 예, 어느 정도 고정이 되기 때문에 좀 더 이렇게 각도를 세우고 싶으면은 이거를 각도를 조절하셔가지고 이렇게 해서 쓰시면 되고요. 예. 그리고 얼마 전에 이제 영상이 하나 있었죠. 어디서 나온 영상인지 모르겠는데 이 키보드가 굉장히 헐렁헐렁한 그런 영상이 있었어요. 예. 그것도 좀 보여드리면은 사실 제가 기대했던 것만큼 그렇게 핏이 딱 맞진 않아요. 예, 딱 맞진 않지만 그 영상에 있었던 것만큼 엄청 헐렁헐렁한 수준은 아니에요. 딱 이게 딱 맞아 들어가지는 그렇지만 그렇게 헐렁헐렁한 수준은 아니고, 이렇게 해서 들고 다니기에는 그렇게 큰 무리는 없을 것 같다라는 생각은 들긴 합니다. 예. 그래서 이렇게 들고 다녔을 때 무게가 어떤지 좀 궁금하잖아요. 예, 무게를 한번 보면은, 자, 무게를 한번 볼게요. 예, 무게 983g. 1kg 가까이 가네요. 1kg. 솔직히 좀 무겁네요. 그죠? 예. 무거운데, 뭐 어쨌든 키보드가 달려 있다라고 생각을 하면 어느 정도 뭐 납득을 할 수 있는 수준이지 않을까라는 생각도 드는데, 이 키보드가 붙어 있음으로써 약간 이제 간단한 노트북, 그러니까 이런 마우스도 같이 들고 다니면 간단한 노트북 같은 느낌으로 들고 다닐 수도 있을 것 같고요. 혹은 뭐 태블릿? 예, 태블릿 같은 느낌으로 들고 다닐 수 있을 것 같긴 합니다. 좀 아쉬운 부분은 좀 이제 마감이나 이런 것들, 이제 재질 같은 것들이 좀 그렇게 좋지 않은 부분이 조금 마음에 안 들고, 이게 좀 더 딱 맞게 들어가면 좋았을 것 같은데 그게 아닌 점 좀 마음에 안 들지만, 그 전에 있었던 영상 그것만큼 엄청 헐렁거리지 않아요. 그거는 완전히 여기가 엄청나게 공간이 남아서 헐렁헐렁했거든요. 그 정도까지는 아닙니다. 단지 여기에 자석이나 이런 게 없어서 붙진 않아요. 예, 이렇게 하면 떨어지긴 합니다. 하지만 이렇게 들고 다닐 때 이렇게 들고 다니실 거잖아요. 이렇게 들고 다닐 때는 제가 봤을 때는 큰 무리는 없을 것 같다라는 걸 먼저 말씀을 좀 드리고요. 자, 그리고 자, 타자 느낌이 어떤지 한번 그걸 볼게요. 자, 기기를 켰습니다. 타자 연습 프로그램을 켰어요. 예, 타자 연습 프로그램을 켰고, 자, 여기서 먼저 레이아웃을 잠깐 이제 보여드리면은, 여기 터치패드가 이렇게 있어요. 터치패드. 이렇게 터치패드 움직입니다. 근데 이 터치패드가 이런 멀티 터치는 지원을 안 해요. 윈도우 10 같은 경우는 멀티 터치가 지원을 하잖아요. 이렇게 두 손가락으로 이렇게 위로 올리거나 아래로 내리면 스크롤이 된다고 하는데, 그런 건 전혀 지원 안 합니다. 전혀 지원 안 하고 그냥 싱글 터치만 된다는 거. 예, 그거는 이제 알아두시면 좋을 것 같고요. 그 외에 이제 키보드 레이아웃을 보시면은, 우선 첫 번째 보이는 거는 오른쪽 컨트롤 알트가 없어요. 그렇기 때문에 한글 전환을 하시려면은 그 키보드 레이아웃 그 세 번째 걸로 선택을 하셔야지만 되는데, 그럴 때는 이제 이 시프트 그리고 스페이스로 이렇게 전환을 하니까 좀 불편합니다. 예, 불편한 부분이 좀 있다라는 거, 그것도 좀 참고를 하시면 좋을 것 같고요.
그리고 보시면은 펑션 키들이 숫자 키와 합쳐져 있어요. 그래서 이 펑션 키를 쓰려면은 이 펑션 이 키를 누르고서 눌러야 된다는 점. 예. 그리고 여기 보면은 이제 방향 키들 있죠. 방향 키들은 일반적인 노트북 같은 배열을 가지고 있고요. 또 하나 이게 델 키와 그 백스페이스 키가 같이 돼 있는데 제가 이걸 누르면은 백스페이스가 되거든요. 보시면은 델 키가 아니고 백스페이스 키로 돼 있죠. 예. 그런데 이거를 델 키로 어떻게 적용을 하는지를 잘 모르겠어요. 이거는 좀 더 연구를 해봐야 될 것 같은데 이런 좀 불편한 점이 좀 있다라는 거 그것도 좀 이제 먼저 말씀을 좀 드리고요. 키의 일반적인 그냥 타자를 하는 위치에서는 크게 이질감은 없는 것 같아요. 키가 작기 때문에 좀 쬐끔맣게 쳐야 되지만 이질감 자체는 크게 없고 맥스보다는 타자를 치는 게 조금 편한 느낌도 들긴 듭니다. 예, 그래서 좀 쳐볼게요. 예. 지금 보시면은 뭐 타자 수가 엄청 많이 나오진 않지만 자연스럽게 타자가 되는 거를 어느 정도는 확인을 하셨을 거라고 보고요. 여기서 이제 영문으로 바꾸려면은 Shift 스페이스 키를 눌러야 되니까 불편한 점이 있고요. 자, 키감을 좀 말씀을 드리면 키감은 정말 별로 좋지 않습니다. 키감 자체는 뭐 맥스나 이런 다른 기기보다 안 좋다라고 좀 말씀드리고 싶은데 키감이 경쾌함이 전혀 없어요. 저 그런 보면은 이제 블루투스 키보드도 이제 굉장히 저렴한 중국산 블루투스 키보드 있잖아요. 약간 그런 키보드 감이 있어요. 그래서 그런 거를 중요하게 생각하시는 분들은 솔직히 좀 추천드리긴 좀 어렵고요. 쓰기 아주 불편한 정도는 아니고 좀만 적응하시면은 제가 봤을 땐 괜찮은 것 같고요. 자, 여기서 이제 하나 더 말씀드리고 싶은 게 하나 있어요. 이게 이 터치패드가 뭐라고 해야지? 너무 민감해요. 자, 여기서 이게 자기 맘대로 이렇게 더블 클릭이 돼가지고 화면이 쬐끄맣게 되는 현상이 너무 많이 일어나거든요. 예, 제가 방금 전에 잠깐 테스트하면서 그런 걸 느꼈어요. 그래서 이 터치 패드가 너무 민감한데 특히 저 같은 경우는 노트북을 사용을 할 때 터치 패드를 항상 오프로 해놓고 마우스를 사용을 하기 때문에 오프를 해놓고 사용을 하는데 얘 같은 경우는 지금 보니까 오프를 하는 기능이 여기 키보드에 지금 없어요. 예, 그러면은 타자를 할 때 자꾸 여기 터치를 하게 되면은 오작동이 있을 수 있거든요. 그런 문제도 조금 어느 정도 예상은 됩니다. 근데 사실 뭐 마우스 같은 거 안 들고 다니면 터치패드 하나 있는 것만 해도 굉장히 도움이 되죠. 그러니까 그런 부분도 같이 고민을 하시고 판단을 하시면 좋을 것 같아요. 예. 키보드는 이 정도로 소개가 어느 정도 된 것 같고요. 예. 자, 그리고 같이 온 게 하나 더 있습니다. 같이 온 게 예, 전용 케이스가 같이 왔어요. 전용 케이스가 왔습니다. 그래서 저 아직 안 넣어봤거든요. 한번 넣어보도록 하겠습니다. 네. 전용 케이스에 넣어보도록 하겠습니다. 지금 키보드랑 같이 넣었는데 넣어지는지 한번 볼게요. 예. 키보드랑 해도 같이 넣어지네요. 예, 넣어지고, 물론, 키보드를 빼고 하셔도 넣어지겠죠. 이거는, 뭐죠? 스트랩 같은 건가? 예, 이렇게 해서 넣어도
될 것 같습니다. 될 것 같고요. 이렇게 넣었을 때 무게가 어떤지 한번 볼까요? 1kg가 조금 넘네요. 1kg 그리고 32g 정도. 그 정도 무게가 나옵니다. 원엑스 플레이어 같은 경우는 크기가 좀 독자적으로 나온 크기이기 때문에 케이스가 적당한 걸 찾기가 좀 쉽지가 않더라고요. 아야네오 같은 경우는 스위치용 크기로 제작된 그런 파우치들을 사시면 사용이 가능하고요. 그리고 민3 같은 경우는 스위치 라이트 크기로 제작된 걸 구매를 하시면 어느 정도 다 사용이 가능하거든요. 근데 원엑스 플레이어 같은 경우는 완전히 다른 규격으로 만들어졌기 때문에 이런 전용 파우치가 있는 게 좋을 것 같아요. 지금 뭐 인디고고에서 구매를 하신 분들은 아마 이게 딸려서 같이 오는 걸로 알고 있으니까 아마 뭐 구매나 이런 거에는 문제는 없을 것 같고요. 자, 그럼 오늘 영상은 이만 마치도록 하겠습니다. 감사합니다.